전국에 계신 케이퍼 석천TV 시청자 여러분 안녕하십니까. 여기는 쌍백 복덩이 농장입니다. 자, 이게 뭐냐면 뭐라고 봅니까? 배 맞죠? 배, 나주배, 문산배, 알배, 다 맞고요. 예, 바로 돌배란 것입니다. 돌배가 왜 큰 제사 지낼 때 그런 배를 안 심고 이 씨가리 뭐만한 이 배를 심을까요? 아는 사람 한 박스입니다. 예, 그렇죠. 합천 복덩이 농장에서 재배한 돌배 도라지죠. 때문에 돌배를 심습니다. 아, 참. 그런데 도라지도요, 재배행기인가 자연생을 모르겠는데 그것도 찍어야 되는데 그게 빠졌네. 중국산 산거 그런 건 아닙니다. 직접 농사 지은 도라지입니다. 합천 마늘, 양파 많이 심잖아. 그러면 양파즙도 있고 마늘은 즙 아니고 또 무슨 즙 있더라? 그래, 민들레즙도 있더라고. 그런데 왜 돌배즙을 이래 하죠? 돌배는 뭐 어디에 좋지? 최고입니다. 저도 엄청 했었는데 돌배에 반해가지고 그렇죠. 감기, 기관지 안 좋은 사람한테 도라지도 좋고 도라지하고 궁합이 맞은 거 배도 좋다죠. 그래서 도라지 배즙 이게 기침, 감기, 기관지에 아주 특효가 좋은 약이라죠. 그런데 내가 농사 지은 건 아니고요. 내 친구가 농사 지은 건데요. 내가 유튜브 한다 크니까 좀 올리도록 해가 올립니다. 내 친구 전화번호 올리키니까 만약에 감기약 먹고 뭐 안 낫은 사람이요 그거 전화해갖고 한번 문의해 보세요. 이 사진들은 작년 가을에 돌배 수확할 때 자원봉사한 친구들입니다. 촌일 많이 힘든데 이 친구들 뭣도 모르고 와가지고 봉사활동 한다고 해갖고 몸살 안 나는 건 모르겠네요. 야, 친구야, 이래 힘들게 배즙 이래 도라지 해갖고 니 파면은 하나 없잖아, 니. 저 자원봉사자들끼리까지도 이래 동원해놨는데. 자, 시청자 여러분. 진짜 감기 걸려갖고 기관지 안 좋고 이런 사람들 주문해가 한번 드셔보세요. 진짜 자연산 못지않는 돌배 도라지 즙이랍니다. 내가 백날 말하는 것보다 농장주 농사 짓는 모습을 보여드리겠습니다. 여기는 합천에 있는 복덩이 농장 돌배 모습입니다. 수확하기 전 오늘이 11월 14일 돌배 수확하기 직전입니다. 완전 친환경 농약 한번 안 친 무농약 과일입니다. 이게 진짜 기관지 천식의 최고죠. 도라지랑 돌배가 만나면 가래 많이 끓는 분들, 기침 많이 하시는 분들 최고입니다. 저도 기침을 엄청 했었는데 돌배에 반해가지고 이렇게 돌배 농장을 만들게 되었습니다. 엄청나죠. 전체가 여기에 지금 이 현장에 1000평, 다른데 산에 3000평 돌배 엄청 달아요. 지금 도라지와 만나면은 기관지 천식의 최고입니다. 최고라네요. 오늘은 요까이 뚝